깜빡이를 켜고서 내 인생에 부끄러운 당신의 입만 금사빠라 소문날지 모르겠지만 오늘은 오빠랑 달려 완벽한 오빠의 인생 꽃을 내러 다니는 백만한 이상 브레이크 밟을 일도 없던 내 인생 갑자기 사다리 났네 살며시 내 옆으로 몰래 와놓고 사랑을 던지나 어쩌라고 깜빡이를 켜고세요 내 인생에 부끄러운 당신에게만 금사빠라 소문날지 모르겠지만 오늘은 오빠랑 달려 남자의 인생 긴 하루 끝자락에 빗길 가는데 술 한잔에 내 청춘을 씻으려보낸 외로운 고독한 남자 살며시 내 옆으로 몰래 와놓고 사랑을 던지나 나와 또다또다 누나의 이 마음 어쩌라고 깜빡이를 켜고세요 내 인생에 부끄러운 당신 금사빠라 소문날지 모르겠지만 오늘은 오빠랑 달려 깜빡이를 켜고세요 액션을 눌러주세요 네, 여러분 인사드리겠습니다. 가수 박재현입니다. 여러분 안녕하십니까? 맥주 좀 많이 드셨어요? 아, 그러신 것 같아요. 네. 여러분 기분이 많이 좋으시네? 그쵸? 맥주 다들 있어요? 아니 오늘 이렇게 맥주가 준비가 돼 있다고 해가지고 맥주 한잔 합시다. 네. 아니 저는 이거 노날콜이긴 해서 네. 좀 별로예요? 근데 제가 술을 잘 못하니까 이게 노래를 못 부를까봐 일단은 그래도 노래가 우선이니까 네, 이거는 일단 이거는 네.
자, 여러분 건배. 감사합니다. 네. 감사해요. 감사해요. 우리 앞쪽에 계신 분들도 그렇고 뒤쪽 펜스에 계신 분들도 그렇고 안전 조심하셔야 됩니다. 아셨죠? 네. 뒤에서 밀면은 앞 사람이 이게 한두 명만 밀어도 큰 힘이 전달이 되니까 여러분 항상 조심하세요. 아셨죠? 우리 안전요원분들 말씀 잘 들어주시고요. 좋습니다. 자, 다음 노래는 이번 여름 굉장히 녹아버릴 것처럼 더웠어요. 그렇죠? 좋아요. 그러면 다음 노래는 맥주 마셔서 자꾸 틀고 나가고. 다음 노래는 제 노래 녹아버려요 준비하고 들려드리겠습니다. 감사합니다. 어때요? 좀 즐거우십니까? 즐거운 시간 보내셨어요? 우리 엔돌핀 여러분도 많이 오셨나요? 네. 감사합니다. 정말 감사합니다. 송도 맥주 축제 작년에 이어서 올해도 이렇게 오게 됐는데 저는 여름 중에서 이 축제가 굉장히
기대가 됩니다. 네. 맥주 축제. 굉장히 여름에 맛이 나잖아요, 그쵸? 저도 여름을 굉장히 좋아하기 때문에 송도 맥주 축제 오는 길이 굉장히 즐거웠고 또 인천이 좋아요. 인천이 이 바닷가 동네여가지고 굉장히 저랑 좀 마음이 좀 잘 맞고 좋습니다. 맥주 한 잔 더 할까요? 한 곡 끝날 때마다 한 잔씩 한 잔씩 하십시오. 네. 맥주 얼마나 드셨어요? 최대 많이 먹었어요? 인당 한 10병씩 드신 분도 계신가? 그래요? 인당 한 10병씩? 근데 진짜 저도 한 알코올 있는 거 살짝 먹어볼까? 먹어버릴까? 아니 왜냐면 제가 작년에는 이 송도 맥주 축제 온다고 숙취 메이크업을 하고 왔었는데 올해는 제가 숙취 메이크업을 안 했거든요. 그러면은 한번 자연스럽게 한번 해봐요. 진짜 한번 해볼까? 좋아요, 한잔 합시다. 네. 근데 이게 먹어도 되는 거죠? 제가 가수가 공연 중에 먹어도 되는 거죠? 네. 이거 잘못된 건 아니겠죠? 네. 맥주 축제니까. 감사합니다. 자, 건배합시다. 자, 맥주 축제를 위하여. 이건 좀 이따가. 네. 자, 저 정도만 마셔도 저는 이제 어떻게 될지 모릅니다. 그리고 또 어차피 마지막으로 이제 2곡밖에 안 남았거든요. 오늘 제가 2곡밖에 안 남아서 이제 여러분 올해 이제 벌써 3분의 2 이상 지나갔는데 어때요? 좀 계획한 일들 잘 되세요? 괜찮으세요? 진짜 괜찮으세요? 힘들어요? 너무 힘들어요? 송도 맥주 축제 와가지고 오늘 맥주 드시고 시원하게 날려버리십시오. 막 벌써 기분이 좋네요, 저도. 굉장히 술이라는 게 굉장히 무섭습니다. 뒤쪽에 계신 분들도 잘 보이시죠? 잘 보이시죠? 알겠습니다. 날씨가 많이 더워요, 그쵸? 자, 다음 노래는 잠깐만요. 제가 벗으라고 해가지고 벗는 걸 별로 안 좋아해요. 제가 그냥 더우니까 좀 벗을게요. 네. 맥주 축제니까 시원하게. 네. 자, 다음 노래 여러분한테 좀 힘이 될 수 있는 그런 노래를 준비했습니다. 우리는 됩니까 안 됩니까? 다 할 수 있죠? 좋습니다. 제 노래 우리는 된다니까 들려드리겠습니다. 오늘 맥주 축제 오신 여러분 힘내세요. 우리는
수 있다. 내가 원했어. 누가 못한다 했어. 누가 안 된다 했어. 내가 원했어. 우린 된다니까. 내가 원했어. 우린 된다니까. 자, 감사합니다. 감사합니다. 어때요? 좀 즐거우셨어요? 즐거우셨어요? 네, 다행입니다. 저도 너무 즐거워요. 이렇게 1년에 이렇게 술을 마시고 무대를 할 수 있는 게 없잖아요. 그쵸? 네, 혹시 죄송합니다. 제가 술이 좀 취한 것 같아요. 아니, 장난이에요. 아직까지는 괜찮고, 뭐 한 잔 더 할까요? 아니, 다들 맥주 드시고 계시죠? 네, 기분 좋으시겠네요. 감사해요. 자, 건배할까요? 건배. 네. 술을 이렇게 마셨으니까 지금 솔직히 제가 올해 들어서 최대로 많이 마신 것 같거든요. 최대까지는 아니지만 네. 그런 것 같은데 굉장히 기분이 좋군요. 네. 여기 뭐 미성년자는 없으시죠? 네. 미성년자는 없으신 것 같네요. 네. 미성년자 손 한번 들어보세요. 네, 오케이. 네. 여러분 맥주 많이 사서 드셨죠? 네, 맥주 다 맛있죠? 네, 송도 맥주 축제에 있는 맥주는 다 맛있습니다. 네. 그리고 또 내년에도 이 시기에 송도 맥주 축제 하면 꼭 기억해 주시고 놀러 오세요. 좋습니다. 저는 이제 마지막 곡 들려드리고 저는 이제 술에 취했기 때문에 이제 가야겠습니다. 자, 마지막으로 여러분 어떤 노래 들려드릴까요? 마지막으로 여러분이 송도에 둥지를 틀었으면 좋겠는 마음에서 마지막 곡 남진 선배님 둥지 보내드립니다. 여러분 신나게 즐겨줘요. 소리 한번 질러보고. 채워주고 싶어.
자, 여러분. 이제 마지막으로, 이 앞에 보니까 사진을 찍으시더라고요. 저랑도 사진 한번 찍으시겠어요? 좋습니다. 네. 저 얼굴 많이 빨개졌죠? 자, 여러분, 예쁜 표정, 예쁜 표정 하세요. 자, 감사합니다. 송도 매출 축제. 너무 즐겁군요. 여러분도 즐거우시죠? 좋습니다. 여러분, 그리고 집에 갈 때는 술 드신 분들은 운전 절대 하지 마세요. 아셨죠? 네. 큰일 납니다. 네. 항상 운전 조심하시고, 그리고 지나친 음주는 안 돼요. 감사합니다. 아니다. 오늘 같은 날은 지나친 음주 하십시오. 네. 오늘 같은 날은 지나친 음주 좀 하시고, 맥주 축제니까. 그쵸? 아무튼 여러분 조심히 들어가시고, 저는 이만 가보도록 하겠습니다. 앵콜! 앵콜! 좋아요. 제가 보니까 이번에 여름에 나이트 메들리를 한 번도 안 했더라고요. 사실 이제 콘서트가 얼마 안 남았는데, 이번 주말에 이제 올림픽홀에서 콘서트를 하는데, 그래도 송도 매출 축제에 왔으니까 신나게 한번 즐겨봐야 되지 않겠어요? 그쵸? 여러분도 준비되셨죠? 여러분 믿습니다, 진짜. 신나게 즐겨주셔야 돼요. 자, 마지막으로 여러분 나이트클럽 메들리 들려드리고 저는 이만 가보도록 하겠습니다. 큰 박수 부탁드립니다. 네가 떠나면 남겨진 내가 눈물로 소심하는 밤을 지샐 거라. 너는 믿고 있겠지만 내게 미안하겠지만 난 괜찮아. 나를 동정지는 마. 난 괜찮아. 난 괜찮아.
속의 여인 그 여인을 잊지 못하는 노란 레인코트에 검은 눈동자 잊지 못하는 다정하게 미소짓는 검은 우산을 맞춰주네 내리는 빗방울 바라보며 말없이 걸었네 잊지 못한 이 속의 여인 그 여인을 잊지 못하네 성도민주 축제 소리 질러! 다정하게 미소 지며 검은 우산을 맞춰주네 내리는 빗방울 바라보며 말없이 걸었네 잊지 못한 이 속의 여인 그 여인을 잊지 못하는 다같이 잊지 못한 감사합니다. 지금까지 함성 순위 중에 가장 큰 함성이었던 것 같습니다. 박수 한번 보내주시고요. 우리 수고해주신 박지현 씨에게도 박수 부탁드립니다. 자, 이제 여러분 이쪽을 바라봐 주세요.